喺陳謙有某一年嘅勁歌金曲裏邊，憑住呢個歌，我攞到勁歌金獎。今晚我喺呢度再同大家唱多一次有呢一隻有誰共鳴。從前是天真不冷靜，愛自由或會忘形。明白是得失總有定，虛或流，輕鬆對應。孤單中戰鬥，可知我實在難受。問誰願意失去了自由？想退後，心裏知足我擁有，前去亦全力去尋求。